आज हमनी के श्रमिक के संतान मान के, आज यहाँ के युवक युवती मान के जे सब पढ़ा लिखा हैं, हाई सेकेंडरी पास বা বিএ পাস করা হেন, ওমান के কি চাকরি পাইকটা কি বাগান में কি অধিকার নাই নাকি? এটা বাগানকের মালিক বা ম্যানেজার সচতে নাকি যে এসব বিএ পড়ুক চাহে high secondary pass করুক, এসবকে আমরা বাগান মে চাকরি নাই দেবই। এসব বাগানে পাতা তুলেক লাগি, এসব বাগানে কর মারেক লাগি, এসব কলমে কাটেক লাগি বাগানে বা বাগানে দাওয়াই মারেক লাগি, এটা সচতেন নাকি? हमनी কি অধিকার নাই खे নাকি? आज हमने के यहाँ हरीशपुर चा बागान कर आयो अम्मा बागान कर जे सब बेटा बेटी माना है, आज जे सब नाকি पढ़ लिख के उ सब पढ़ा कंप्लीट कर लेन, उ सब जे यहाँ केबा बारे एप्लीकेशन दे हैं, पांचटा छटा यहाँ जे सब ने एप्लीकेशन दे हैं, आवेदन कर हैं, ओमान के की अधिकार नहीं कि नाকি ऑफिस में जाके ओमान भी ऑफिशियल काम करे के লাগে? ओमान के যোগ্যতা আহে। এটা বাত নহয় যে ইয়া যদি এই বাগানকে যদি পড়া লিখা যুবক যুবতী নাই রহতেন, এই বাগানকে যদি পড়া লিখা যদি যুবক যুবতী নাই রহতেন, হয়তো পারে সবকে यहाँ আনপড়ে रहতেন যুবক যুবতী গিলা, তখন हमनी बोले पारते हो तहनी बेलेग जगह से काको पढ़ा लिखा आदमी একটা কাইনকে यहाँ काम में लगा था। ইতিমধ্যে এই বাগান মধ্যে নিশ্চয় পড়া লিখা যুবক যুবতী আহে আর हमनी यहाँ আয় কি ইতিমধ্যে हमनी গম পাতি যে পাঁচ জনে ছজন यहाँ যুবক যুবতী গেলে यहाँ আবেদন কারেন চাকরি কে লাগে। কিন্তু আজ দেখে গেলে পাতি বেলেগ এক জায়গা से आके ওকে বাগানে কাম করাতে, এটা অতি দুঃখজনক একটা বাত লাগে। এই बात से हमने একটা बात বুঝে খোঁজতি, এই বাগানকের মালিক হোক বা এই বাগানকের ম্যানেজারে হোক, हमनी के যাতে আদিবাসী গিলাকে যে কেরা নজর সে দেখেলা, हमनी के যে আদিবাসী জায়গাটা যে উন্নতি করে নাই লাগে, हमनी के যুবক যুবতী গিলা যে ভাল সংস্থাপন পাইক নাই লাগে, ওটা কিন্তু স্পষ্ট ওদের हमनी এই কাণ্ড মে हमनी বুঝে গেলে পাতি। তো সেহেলে আজ আমরা আদিবাসী ছাত্ৰ সন্থা হওক বা यहाँ চাহ মজদুৰ সংঘৰ বিষয়ববীয়া মা নাহি, यहाँ আটসাগির বিষয়ববীয়া মা নাহি, কিন্তু মালিক পক্ষকের এই শোষণ নীতি, মালিক পক্ষকের এই হিটলারগিরি, মালিক পক্ষকের এক নায়ত্ববাদ কিন্তু আপনি কখনো মানি লাগে নাই পারবো। শ্রমিকরা যায় 4 দিনে यहाँ প্রতিবাদ করতেন, 4 দিনে প্রোটেস্ট করতেন। আমরা আজ আদিবাসী ছাত্র সন্থা যেরকম গম পালি, চা মজদুর চা হানিকার আটসাগরি বিক্ষোভ যেরকম গম পালেন বা यहाँ हमनिकर চা মজদুর সংঘর বিক্ষোভ আগে से यहाँ লাইগা হেন, কিন্তু हमने तोहनी সঙ্গে কিন্তু हमनी सब दिन हमनी रहबই। ए आंदोलन में, ए प्रतिवाद में, तो ए तोहनी के दाबी में हमने भी आदिवासी छात्र সন্থা বা আটসাই हमनी तोहनी के संगे हमनी सब दिन खड़ा रहबই। हमनी যখন तक हमनी के मांग पूरा না হয়, যখন तक हमनी के दाबी पूरा না হয়, তখন তো কিন্তু हमनी लड़ाई करबই গণতান্ত্রিক পদ্ধতি से। তখন से हमनी लड़ाई करबই, बागान के मालिक के अगेंस्ट में হোক বা बागान के मैनेजमेंट के अगेंस्ट में হোক। হানিকে একটা বাত একদম স্পষ্ট বাত। আর হিয়া একটা বাত हमने আইকি ইতিমধ্যে গম পালি যে হিয়াকের যে নাকি পিএফ, যে सब নাকি হিয়া টেম্পোর অস্থায়ী যে सब हमनी के बागान के माँ बाप सब जे सब काम करना श्रमिक আহেন, ओमान के देख पीएफ आज तक নাই গাইতে। 2023 সন में एग्रीमेंट भी बोले करा हो रहा है चा मजदूर संघ के संगे, यहाँ के यूनियन संगे 2023 में बोले एग्रीमेंट भी कर रहा है যে পিএফ টাকা কাটা হয় বলিকে। কিন্তু আজ পর্যন্ত 2025 সন হয়ে গেলে, আচরিত বা দুঃখজনক বাত, কিন্তু আজ পর্যন্ত পিএফ এর পয়সা নাই কাটতে, পিএফ নাই কাটতে। যার লাগিন আজ हमनी প্রায় 200 से भी বেশি, 200 से বেশি হিয়া শ্রমিক যে সব পাঁচ জনটা সরকারি 5000 সুবিধা জনটা পাইক লগিয়া হয়, ওইটা সে আজ বঞ্চিত হইতে। ওটা কার খাতির বঞ্চিত হতে? বাগানকের মালিক ম্যানেজার খাতির হয় না বলা তো হি? ওটা সময় মে যদি পিএফ কাটে যদি ব্যবস্থা করতে, আজ জনটা আসুনি জি আহে 5000 টাকা 5000 টাকা করকে জনটা শ্রমিক গিলা জনটা পয়সা পাতেন, আজ ওই পয়সাটা নিশ্চয় হিয়াকে শ্রমিক গিলা বি, টেম্পোরারি শ্রমিক গিলা বি পাতেন। কিন্তু আজ বাগানকের মালিক পক্ষকের, বাগানকের ম্যানেজমেন্টকের এক গাফলতি খাতির আজ এই পয়সা से भी হাদের হাদের শ্রমিক গিলা বঞ্চিত হয়ে লগিয়া হতে। यहाँ टोटली बागानकर मालिक, बागानकर मैनेजमेंट कर यहाँ গাফলতি হয়। ওসব খোঁজে নাই কিয়ানি এসব সরকারি সুবিধা গিলাও নাই পাক, সরকারি পয়সা টাকা গিলাও নাই পাক। ওটা হইতে পারে ওদের সোচ লাগে এটাই নহয় যেন বলা তো হি। সেহেলে আজ हमनी कर ओमान के खातिर आज हमनी भुक्तभोगी होके लगिया होते। তো সেহেলে এই যে দুটা যে হিয়া আইকে हमनी সমস্যা দুটা গম পাতে যে একটা হতে হানিকের জন্য পিএফ শ্রমিকদের জন্য নাকি অস্থায়ী শ্রমিকদের জন্য পিএফ আজ তক নাই কাটতে। আর দুই নম্বর সমস্যাটা हमनी গম পালি যে হিয়া हमनी উপযুক্ত শিক্ষিত যুবক যুবতী থকা সত্ত্বেও বাহির চাইকে হে বাগান গিলা মে বেলেগ আদমি কি হিয়া সংস্থাপন দেখ ব্যবস্থা করতে, এই কিন্তু हमनी কেখনো মাইন নাই লাগবে।